소비할수록 부자가 되는 방법이 있습니다. 믿기 어렵죠? 부자가 되기 위해 극단적인 절약보다 나를 위해 투자하는 게 우선입니다. 많은 사람들이 저축부터 시작해서 투자로 가야 한다고 말하죠. 그런데요, 그 시드머니조차 안 모이면 아무 소용 없습니다. 결론은 소비 습관부터 바꿔야 합니다. 빌 게이츠와 워렌 버핏도 말합니다. 최고의 투자는 자기 자신에게 하는 것이다. 이 말은 곧 불필요한 소비를 줄이고 나를 키우는데 돈을 쓰라는 얘기입니다. 그래서 먼저 내게 투자하고 그 다음 남는 돈을 저축으로 연결해야 합니다. 내 목표를 위해 쓰고 시간을 절약할 소비에 쓰는 거예요. 지금부터 우리가 줄여야 할 소비는 딱 3가지입니다. 본문에서 확인해주세요.